聽講，歡迎人來變來好，今日第二個鬼故事，毋知第幾個啊？才一個啊？等我放 echo 下講，哇！真係講鬼故事，今日你吐嚕吐嚕吐嚕的呢？OK，感謝感謝各位收聽，這禮拜王國都是來講鬼故事的，人哋這個阿彭大海食一鬼故事欲記講，然後大媽係個啊日本啊，毋是大媽，頂島的，嚟浪，頂島嚟浪的，嚟浪走去啊，嚟浪走去，毋知幫西幫就7分鐘，幫西幫就七分鐘，不得了，然後嗯。當今袂啊來啊當啊，你買當晚你知知知者是毋知咩事。當今你講聲好了啊，對，我等陣介介紹我改變，我改變是龐大海加歪歪，然後肯定是有可能過別人個啦，我看就未參。大家好，大家好，OK，這個我在這裡就夠講嘅，這間就夠講鬼嘅啊，這個龐大海毋加加記你，可以講聲哦。你啊，唔係唔係，你講聲我看見你麥個無好勢，可能個冚咯。啊，你講，我是叫我讀冊時間咯，就加大灣大那邊，即 hostel 裏嘛。嚇，這是大陸馬來西亞。啊啦，是啦，馬來西亞。然後好好一暝嘛，哦，落雨冇落雨天啦，然後樣樣咱有查某查埔的嘛，hostel 嘛，然後一暝有，樣聽阮阮未睏的嘛，你就聽，你 hostel 就亂了，查某講了。了後尾看哇，了了就後尾有人走出來，阮呢，成講阮是啥物事？幾這一個人聽著滿啊？啊啦，這亂嘛。查某嘛了，咩查某？查某啦，查某講嘛。啊，啊是查某先看著物件講的聲響。啊，先是看著物件講啦。講看講看。了得，我別，我會講嘛，那會講。查某叫查某講，放大海查某講。啊，哎，真講愛食尖的啊！啊，尖的。啊，等我冚下。馬來位三個波咩？隔壁隔壁人家走出來嘅啦。因為講聽各位聽講，當今我落掉是馬來西亞等待是幾點？2點半啊。2點半啊。嗯。然後啊，然後來。這樣嘛，要叫尾是是是在是是叫查某起痟咗，好似一叫尾往聽人講是有時來垃圾嘛。你起痟啊！了了，兩查某掠咧啥跋倒咗。我了叫尾伊蝕去啊嘛。然後蝕去啊！哦，人講這無咪妥啊，人個了跟人去輸老啊啦。哦，你去叫人嘅那個烏。河南來，來河南來。啊，河南，河南啊，嗯，你樣都去，誒，hello，邊聽到？啊，誒誒誒，誒，這間對去喎，都是幾拍過係。了啊，了。樣都坐去輸老去嘛，樣都可以困落啊就，了樣都講叫人無妥就，然後講可能是幾日先就，然後記得樣叫叫毛毛來咗，哦，毛毛毛毛，啊啊無，毋是金毛就毛毛，啊毛毛哈，毛毛來咗就，了樣都佇念經啊，然後樣講樣就講這這物件有垃圾查小伊物件查小伊嘛，伊閣講拄拄伊閣來垃圾嘛有時，然後樣都念這毛毛都念經，然後樣都 prepare 了物件就，愛掠出這物件就，樣有時是舉一罐罐了下水，這是樣是叫 toyol 啦，對，toyol 啊，講講講，了樣樣，但了樣就是 prepare 水哦，了水大一個別人罐咯，你會會看到的，咱在說啥咧 Nescafe 的罐啊，別人罐咯，玻璃啦，啊，玻璃罐啊，了了，哎，食物件有不得有，就發過。了伊樣就是念經啊，伊應該有下下無水啊，我會記著。人共我講過，了樣念經啊，樣下在跤仔位啊，伊個伊個ibu jari 啊，伊跤 ibu jari 啊。大仔大大力啊！大仔哈啊！了了樣就是念經啊，下在大仔咗。了伊水就變咗落，慢慢落落啊就。落啥物？來變做清清清變落落去啊！啊，這啊清變落去啊嘛。啊落啊，慢慢慢慢都有物件啊啊。了了都物件。好，我轉來啊。嚇，了有都物件出我伊個別人罐了就，慢慢慢慢，了看到青色物件就。青色啊。慢慢啊，青色青色，差不多青色啊。然後伊就就有有色咧，就有有現咧，現啊現。有味啊！這，無無毋是 shape shape。哦。啊！伊形啦，問出了。係啊，伊形有伊形出了就都喺你網關啦。啊，掠隻多藥出來嘛。哦，多藥毋是細細隻鬼件呢？啊，是啊，是啊，這就是伊住咧網關，位都都形啊有跤有手款的，特別人講啥 frog 會形款的啊，有目睭的哈，然後有目睭，因為翕過小影予我看，特別看著是有看著啥，你看著差不多特別 blur blur 款啊。我愛看。我毋知走落去啊，因就小影予我看啊，放落 website。這這誠久啊，在揣我番仔的朋友，因毋知有無啦，因因就是有閒款物件嘛。你用掠啊，了就是叫伊愛搞到伊的彼個網關，差不多愛甜啊，伊伊愛愛 complete 伊的伊的規規隻按呢哈，了用入內邊啊，伊就含咧關去哦，啊，了含了了念經念經，彼個查某變做變做白去個了去。耶，你看著還是你你聽？我無看啊，我我無好似我無通入嘛。然後本年一人入了，我人我當人的，嘛哪有趁入？哦哦哦哦，對啊，去還哪了嘛。嗯嗯。了樣樣舉對啊，有人翕小影是我看著嘛。哦，了我就去去聽人講故事，人嘛講故事咯。然後了樣舉舉走，了樣樣舉去海店啊，這物就是講幾個故事嘛，了。這個物件有發生啊，有一人個好了，我會記講啊，有一人做，伊有發出這陰謀膽咗，然後做啥做法術啊，啥陰謀膽款啊，yang Kelantan 啊，Kelantan Terengganu 我袂記啦。yang 法術yang 做 orang minyak 咗，了yang 入查某的 hostel 嘛，伊袂予人掠了的就。啊，了了了，到有一道伊入啊嘛，伊就是入查某房間啊，查查某煩啊，查某。困是穿滿爾就，你去迄迄彼查埔去掃的查某嘛，開伊滿，掀伊滿，偷伊滿，了了去掃伊嘛。啊，這一定毋是鬼來啦，這是彼個啊，淡薄有這啦，用用法術，這啊，molester 物件啦，這是。特別用用用伊用這這無好的物件嘛，用這啥關係物件，反正陰謀膽啊，人講嘛，這成個 black magic 呢。啊，特別，因本是差不多咧，本是叫叫某某本去念經遐做做一個位籬笆，反正就哦袂出啊。哦，位籬啊，因伊伊伊摸，了有嘛伊起痟嘛，咧咧我物仔，人個咧知啊嘛，有人驚搞鎖門啊，特別有一道伊好料，就伊毋知爬去厝頂下面落來 from ceiling，哇夠驚。哦，了了了，Spiderman 嚟啊！啊！你人個咧掠袂，就人個咧踮來去掠伊袂著嘛，伊好了嘛。特別交尾用叫某某咧用念經，哇！做一個圍一個禮拜，反正就學者人個了好咧，好了好了，骨骨的人個了啊，去去做做。哦，一叫咧紮人做禮拜咧紮掉曉。啊，就是用咱學生本禮拜嘛，咧下咧本是叫做人念經啊，用成做禮拜款嘛。哦。 fence 伊伊用再講伊袂出來的，啊 fence 嘛，了就是。了交尾，錄去哦，錄去哦，樣做做啦，無去啦，我聽人去，我人隔了無，這反正咱早時就太慢啊，人人恬恬的，人隔了去去，隔了做 operation 的是，嗯，我會記我人做一道是去掠人頭家甘蔗爾。啊，好似我是做頭啊，好似啊，我是做做掠人的頭，好似我人頭剃甘蔗啊。啊！你是故事啦，你毋是鬼故事啦。好似我人講嘅 spike 去去去 M 咗人係嘛？啊，你白刀就講啦。啊，白刀講。誒，等我未攏，我未攏攏捌聽過這hantu 金金的故事喎。 hantu 金金金金。金仔，金金金仔，金金金金。伊是番仔爆頭的，我毋知幾个數來回。啊，聽檳榔有聽著爾，我看，誒，等我未看你檳榔呢？本東啊，誒，毋是，你叫啥物啊？伊是包。毋是毋是毋是，伊愈是伊愈是講規个包白色的布了白了安呢啊。我毋知喎，伊這是我病，我頂到時我讀這個病毒的時啊，咁我每看你 live 聽講話，live 聽講，攏敢若是吉打係咪？敢若吉打，還是我是啊，我是啊。攏個了毋是咧，一個沙拉瓦，一個吉打，一個白啦，一個個頭。伊攏檳城人，檳城 island 的人看我聽過hantu 感感的，頂到時我到底我病毒的等的時候，頂到個個有 hantu 感感，我就無驚嘛。頂到就食的物件，個名就感感嚟叫。嗱，別咧。知我哋啥是食食感感。啲必須你講講講。最滾最滾。喂喂喂！哇，個滾水。後面都啊。我拍呢，等到我袂得閒，伊巴肚枵。我記㗎啦，哎呀，死個得掉啊！啊啊啊！來咯來咯來咯！哎呦呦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 ，sorry sorry。一幾。哎呦，各位聽眾 sorry 啊，歹勢，毋知咩事喎，閣再掉啊，一間。一幾啦，一幾啦。嗯，驚驚。啊，講到彼個，講到學堂，講到學堂就是講我學堂本有彼個真緊張的 story 咯。啊，講咩咩？嗯。然後就是講我學堂咧，就是 international 的學堂咯，就是講 English 學堂來無？啊。叫三年讀咯。啊。然後 after that，沙拉瓦有 Indonesia，伊人有 Indonesia 啦，袂講袂講的位的人來來阮的位讀冊的無？沙拉瓦有伊人無位徛啊，嗯，咱無位徛就講徛學堂的 dorm 咯。嗯，無位大。無位大。了，檳城人叫大。大下，我人叫徛。我徛掉是徛直直，起來無坐就是徛。嘛按呢款了啦。講講講。了了，你講我講到倒了啊，就講無位大咯，了就大間學堂的 dorm 咯。了學堂，本來學堂咧後尾就沙巴來無？沙巴。嗯。了。沙巴了，伊伊。徛伊個位的時間就徛兩三年了無，無啥物代誌咯。了無掉啲。較袂水啊，兩三年。大大。了。嗯，大兩三年。年了，伊無掉啲有一日就無來學堂無，伊咱徛 dorm 的就真 strict 的嘛，逐日都愛去學堂的嘛。了有一日就無來學堂咯，兩三個查某做一擺無來學堂無，就袂知啥物代誌咯。了有一。了，next day 伊人來的時間就面白白按呢款咯，問伊啥物代誌，啥物事昨日無來學堂。了，伊就講，伊早早莫講哦，伊因為伊學堂的人叫伊人 confidential 嘛，袂使講出去嘛。哦。嗯，寄落報紙嘛。了，伊就共我人講咯，彼個查某共我共我真好的嘛，了伊就共我講咯，講伊人有一彼日暝，伊人就囝邊睏的時間。有一個查某咧，伊來垃圾你知影，了就暗暝了，伊莫出去用嘛，真遠嘛，伊的彼個垃圾桶。對對對，了伊就伊的彼個垃圾，伊就淹伊的伊的房間的彼個垃圾桶去無？哦，你是講伊來過哈？對對對。來過間哦。來過間。了。你換台 Kotex。OK。你你有著，你有伊人有 sponsor 你啊？無。你欲揣 sponsor 個？Kotex 欲 sponsor 我啊？By contact。 Kotex。了就是講，就是講講到倒了啊，了伊就淹伊房間去咯。了我人阿尾沙巴阿尾彼邊，伊人就講有彼個無無毛的人伫彼邊徛無？了。伊人就伊就是講，伊伊個無毛的人就是有人徛，你看著有人徛，但是你袂袂捌看過伊人的無？哦，就講後尾有人蹛，但是你毋捌看過人。對對對對，伊個 owner 袂捌看過，了就講彼一暝伊就按呢款淹伊房間咯，了伊就兩個查某就伫邊睏咯，去伊上個房間睏咯，了無特滴伊就聽著伊個伊後尾有一個 window 嘛，伊 window 一擺看出去就是伊個沙巴了嘛。了伊伊 window 彼邊就有紅紅的目睭看見伊無？有。了伊，啊！這你若擺看著目睭的，亂你講個嗰隻大粒的目睭，嗰隻紅紅的目睭。我袂知咯，彼個我無看著嘛。了，彼個大粒的目睭我本個無看著咯。了，伊就看著紅紅的目睭咯，伊就伊人就驚咯，就袂知按怎好咯，就見伊個伊個 room 的彼個 corner 彼邊兩個人伫邊抱緊，袂知按怎好無？了，伊就聽著彼個沙沙沙沙沙，你看，敢若敢若。按只那白聲。袂是爬的聲，伊是敢若行路按呢款的聲哦，啊行真慢按呢咯，唰唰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 按呢款去伊個伊個早早是去伊 window 彼邊咯。喲。誒，after that 伊就見伊個 door 彼邊出按呢款的聲無？啊。聽著伊伊個 door 下跤彼邊，你知伊 door 下跤有一個一個空的嗎？啊。你看著 shadow 咯。了了伊就伊攏就驚咯，袂知做好咯，講又袂著咯，了伊就伊伊彼個物件哦，伊看著伊手無，伊手見伊個伊個彼個 door 下跤彼邊空點點見面烏無？啊。了烏伊空烏烏烏烏烏烏伊烏烏袂著，伊就 start 爬伊個彼個門咯。彼個 claw 呢款用伊個伊個算夾爬伊個門。咬伊門，咬伊門。對對對對，按呢爬爬爬爬硬硬爬按呢款咯，爬了伊人就驚咯，袂知做好咯，就驚變驚，直直驚，直直驚，驚到睏去咯。佮這个佮這个阿比上咯，看被碰對啊，下早起又要撞下去啊，是睏去啦。因為暗暝啦嘛，暗暝3點4點按呢款嘛。成個當金浪較邊呢？欸，嗯對。差唔多到3點啊。可可能每一邊有人病啦，佢哋。唔係嚇我啦，我講啲厝誒。欸，特別攏講是講是見別位的話，講你看伊鬼故事嘛是，伊鬼伊鬼是講來來講，你你對的時間你過彼个啥物 river 啊？啊，過江。伊過江伊個伊個鬼過袂著江的無？哦，做咩事？袂知物代，我袂知。講真。哦哦哦哦，我知知。你講咩？咩啊？放大海。我講。哦，無我講我知，因為彼个鬼吼，你愛共伊講，你愛共伊講先的，你愛過海的時候，逐擺人出山啥物啊，你送人出山，若是講彼个人棺材車有過橋啊橋啊，抑是過江啥物啊，你著愛共彼个死的人講啊，注注注注哈，當今過海，你慢慢對調過哈，了你無共伊講，伊袂曉過的。哦，是水的事遐，是水的事遐。哈，你著愛先 inform 伊先的。了是是啥物物件橋有有水的個對啦，嚇？還是你知啥物物件？哈，有水就對啊，有有水，凡是有水，抑是過橋，你就愛共伊講先。過龍溝咧，龍溝。啊，本就講先啊。啊，大條龍溝，我我真是捌聽過，我捌聽過人出山，我捌聽過。你成日講你你欲試成哈，當佢來啊，真過橋啦，過橋了，呢你就欲共伊講嚇。哈哈哈哈哈哈！是啊是啊。嗯。我聽到是，我聽到我捌講過啦。我聽到到佇我一個朋友啊，嘛朋友啊，捌阮的啦，養到佇彼个我啊，這个白白雲山的呀。伊厝啊，我講聽我去伊厝嚇，伊厝我逐擺去伊結真的洗手啊物件，伊結真就看出去就是望一个來著。伊真正我呢，伊伊阿個伊伊伊個伊個無講啥，後尾有發現，個是伊一頭伊每一個窗仔就出去呢，後尾夾一條細細條龍溝，鏡對面下面就是一個望橋就來啊就。了伊規叻的望個咧後尾伊人啊，頭頭去大聲，我特特咩吼，聽著來國門的，嗰啲後尾門後尾國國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 國啊去邊啊去國國國國國咧是樣咪是樣是 Christian 的嘛，咧是我樣講的嗰時，哇特特咩做亂樣袂袂打喊的，咧都欲叫咧咧咧出席咧咧紅教咧咧啊啊咧 priest 叫咩啊？啊。西講，你哈，你這些咧回事，牧師牧師牧師啊，你叫來來念經在哦，來一處念經，因為是念經啊，尾是伊無較無呢，較無啊，無來帶亂，無久無久本來的。耶，欸，你你是 Christian 對哦？哈，你捌看過彼个 Black Bible 啊？毋捌，毋捌啊？啥物來？伊是講彼个啊無改過的 Bible 咯。哦，毋捌話按怎的？欸，彼个我笑莫講較好啦。你愛聽來講，你愛聽來講啊喏，offline 的時間我就講咯。啊，做咩事咧？要我聽啊，當今若是你不是做予各位聽，講欲等聽，你你是毋是驚辦當水啊？袂是會 offend 著真濟人。哦哦哦哦哦，好，OK OK，莫講，嗯。了啊，我的故事，我的故事，嚇講故事講到倒落了，啊，你講未過江到睏去咯。啊了，袂是，講講講講到睏，欸，咱等等到睏去咯，行行行到睏去咯。了早起的時間，伊個彼个，伊人有 housekeeping 的嘛？啊。咧 housekeeping 的人一擺來就看著伊門按呢看著叫伊個啥物 headmaster 來無？啊。啊，伊 headmaster 來的時間就舉伊鎖匙來開伊門咯。啊。了開一門就共人講無需要咯，了特別這物件袂使講袂使出去啦。講出去嚇。嗯，了伊一擺變倒轉去看伊門的時間，伊門你知啊？彼个敢若 animal 按呢款的物件。嚼嚼敢若對對，Wolverine 按呢款 Wolverine 來去。嚼嚼嚼個啦，哦。對對，伊門伊門，這是狗來哦，有可能是狗來咧。嗯，狗袂知按呢款無咯。了，伊个查某，彼个印度尼西亞的查某就講 toyol 咯，toyol 來咯。 Toyol 真假咧長的咩？Toyol 毋是細細隻。我袂知，toyol 真濟。淡仔淡仔這就是講對嚇對，就是淡仔是外外國人講的 toyol 是伊個最強強強咧，都給你管的，一塊就是三個大布魯呢，一一隻呢一隻出來。了，你知 toyol 是啥物來哦？啥物？ Toyol 是彼個生袂出的這囝。哦，啥無無無出世過的囡仔，對對對對，已經伊腹肚遐邊按呢款出來的，了伊人就舉伊的身軀啊，放落伊 bottle 按呢款咯。因為我袂知啊，我捌我我我嘛捌一個朋友啊，伊知只一伊會，你講鬼告訴你，可是伊伊等到伊會伊會一個家己人還有飼鬼的，你知啊？了哈，我不我有我個時候我對彼邊那時我淡薄驚啦，就是日頭紅紅，是我走去烘煤。我知飼鬼是講是飼無好是彼個飼的人死的。啊對對，伊是真歹死，actually 就去請較半死啊！伊伊會伊賣死，你就一直直伊伊老人啊哈，伊未死吼，一直直按呢直直拖，直直拖未死，之後就直直撐的，款這樣咧未死，我記得哦。你伊講你會聽到伊共伊講共伊講的啊，呀，你把放伊走啊，你敢欲放伊走啊，你還沒有無個嘈的，共你鬼嘈的啊。記得吼？我我看過一兜彼个無出世的 baby 啊，伊伊接人身軀的時候，哈，伊起來伊罵伊嘛罵甲真正兇的咯，去理爾，伊講你罵罵做物事，你莫你莫啊，你莫生我落來，罵罵罵甲真濟哦。哦，講講，欸，你按怎伊個講話？伊伊接人的身軀，伊接人的身軀。伊無啥，伊接人身軀。有驚起來揣我。囡仔聲，囡仔聲吼咧，伊想枵著因為無人拜伊嘛咧，伊嘛伊嘛落下甲伊個無去拜伊，無去無去按名，予伊伊袂去投胎，你知哦？欸，就掉。伊哈掉掉佇這世間啊，有人人講咩孤魂野鬼啊！哈，咧是伊就伊起來，伊真正枵，伊講無人予伊食物件，我的龜苓啊，毋知鎖幾關啊！哦，咧彼个舊時个人請起來，這是牽亡呀？啥物事我喊爸，伊毋是牽亡的，伊是啥入人的身軀。哦，你捌看過這？嗯，看過，真正看過。你是去在暗的，還是得咯？伊伊是去問，伊去問尪公，咧彼个尪公講有有物件對牢伊。哦。咧彼个尪公是彼个童乩的啦。啊，童乩。伊童乩，哈咧是講，哈伊講伊。彼个 baby 有話共你講，後來是伊就講哈，伊講哈，我當今落去，咱你叫你 baby 去彼个童乩的身軀咯。所以彼个彼个人就，彼个人就，彼個尪公走先啊，走咧，予 baby 去身軀嘛。喲，到了伊食物件食甲計伊凶，食到幾百年但毋捌食過物件，哈喏，哈，你啥你看正常人無可能按呢款。哈，even though 彼个非洲的人，攏無可能按食，伊食甲真正真正甜甲規个喙膨膨啊，就對啊，你食啊骨沿路食沿路罵個有笑呢。有個笑你無驚。這個掉落身軀啊，無聽佇邊啊。欸，因為我問你啊，彭大海啊，你你捌看過？你是毋是是毋是你話定住？你是毋是寫我講你捌看人牽亡的，是毋是你啊？哈，是啊是啊。啊，講講我聽牽亡的故事。誒，這係是毋是我捌你共毋係放火放快喊爾啦？你當幾歲？是我嘛都，我當今嘛咧二十年。二十哈，OK。少年的聲，大家少年才錢。是啦。嗯，牽亡是叫死人起來，叫死人起來咯。你想欲問話，欲叫到那些你有人講死啊嘛，你欲叫咧，彼羅蘭啊，羅蘭啊，牽亡啊。啊。嗯，你講我聽，講我聽，按怎伊？問麥啊，問麥。係問麥婆。你講我聽，伊个 process 按怎我毋捌看過。伊吼，伊是頂伊頂擺是伊來是伊是白蠟人誒，咧伊來吉打這邊做，伊若踅一間厝啊，予你去問彼咯。咧嘛你吼，你若踅厝伊厝尪公有彼物件吼，都欲用紅紙共你崁起來的咯，啊無伊袂來的咯。哦。咧是伊就擺啥桌頂的彼邊咧，伊有一個伊啥個毋知啥尪公彼啊，咧彼个人呢，伊就有彼个。古早的彼個銅錢啊，講內面有一個空嘅。我知。但有人接接接做一個劍去嘛？有咧嚇，有人接做劍嘅。哈，伊有幾若粒銅錢咧，是有一個啥含殼仔物件，像佮箔杯遐呢，特別伊的 shape 像含殼遐呢。咱是共彼个規个，你去到你就會共伊講，你愛揣揣揣揣揣，咱幾年死，幾幾月幾日死，咱台佇佗一粒山。啊，你都共伊講啊，這 information 吼，伊就落去揣，啊，你愛揣人嘛愛知伊叫啥物名，佇時死佮佇佗位嘛。咱所以你共伊講啊吼，伊就舉彼个銅錢，伊就念念念念，伊先落去揣伊，哈喏，咱掂彼个銅錢看伊佇佗位，咱去揣揣揣揣。揣著啊吼，伊就起來共你講，像講彼个人，彼个死啊彼个人，像伊伊佇這世界時講福建話，伊起來就講福建話，講廣府話就講廣府話，哈喏。你無你伊真正奇怪無？咱是因為我彼个時牽亡是看我的外公嘛，我媽的爸啦，所以我對我媽去的。然後問伊吼，因為我也袂出世就死去的。那時我就問伊嘛。阿咪啊，你講伊會知我是住住無咧哈？那時我媽就問伊，你知這邊是住住？伊講知，伊是我的外孫。喲，哈！你彼問伊誠濟物件，講甲誠準的咯。咱有一次牽亡我媽的是閣較爽過，佮講我講甲了，我講甲了講，哇好啊，阿媽你講甲幾好呢？就是就是你講，你會發出住地搞，哦，碰大海地搞，無啦，無無無。伊落伊死咩時間？係咩嘅？哈？你你媽看袂著，你你媽看袂著，講伊落伊會身軀的時間咩？啥物意思？我無明白。你你像伊你講起來的時啊，入彼个人的時啊，你嘛看會著。啊哈，看袂著，看袂著。啊，啲伊冚起來啊，你請伊冚起。哈，冚起，毋伊伊是伊的聲吼，是 exactly 像共彼个人的聲咯。哦，啥個你講的聲在講？哈，像我叫咪咕起來，就是咪咕的聲。哎呀哈，各位聽眾啊，哎呀哎呀，哈哈，是按怎哈？別當攏就佢知啊，若是攏聽著伊笑，成個話你就知死啊。特別然後真奇怪。啊，你講你媽係做咩事？啊，我媽吼，伊起來是伊一起來呢，伊罵我的一個，啊，莫講是我一一個一個家己人啊，伊一起來罵伊，伊講，啊，講你啊，你阿兜清明忙去拜我，伊講，講你你你寄鐳予用用拜買物件拜好，阿兜你忙來我幫會拜我，伊講，伊講伊講啊，你逐擺因為伊是查某來嘛，一個 auntie 按呢，伊講你逐擺一來呢吼，你共我一支香先插落我香爐去。搶過來我的囝的風水，伊講你袂使咯，頭一支香定定愛予囝拜咯，你袂使按呢。你講你看你的囝共了好勢，你看我囝這邊的共了無好勢，伊講。啊，伊罵伊講阿兜你莫來，但是伊家討嘛，伊知當然好額嘛吼。伊講我愛工人，然後我愛車，我愛我愛無，彼个工人閣毋是辦字哦，你閣著請師公來共伊開，按開開光啊。哈，彼个做開按按呢，你就，哈哈哈，因為伊講愛愛兩个工人，愛有車，你還有啥物啥物講我講甲了，伊大出血就對啊，你看甲了這邊我爽啊，阿媽教。這久會有 advance 吼，DVD player 攏有，那就燒予伊哦。有哦，哈，就燒予伊啊，就揣揣師公來做啊，燒予伊啊。我一擺去看的時間話，伊按 DVD player 攏有的無？係咯係咯，少少，頂到個佢哋 Mercedes 個個不當山噶，個個感覺。對對對，閣有電腦啊，你看 i 啊，伊做甲敢若 iMac 啊，你看。我看著是講，哎喲 iMac 嘛有。欸，咱這個 live 聽講講係，live 聽講講啊，若是你牽亡，若是腹肚啊，腹腹肚啊3000後年後是我死時候，若欲牽我的時候，你知就是頭槍聲是聽著啥物哦？頭一聲你牽我起來是聽著這個。就是本來福建聽眾內面講，你你 live 聽眾講的，啊就這樣你啊你講。哎呀哎呀，無喊的聲都是證明是拜得啊，拜得得了，這是佢个啊槍的槍的，無 CG 了，無 CG。把什麼他們叫起來？啊，把什麼他們叫起來？了了個有嚇，個個咪個，你你只這個鬼係咪幫你鬼個是？看網你是你家己親身，但係你講你親身 experience 有鬼呢？放大海。啊種哈啊！我 experience 的鬼是古早我佇一間公司做工的時啦，然後我佇 engineering department 做工的嘛。我咪講到這個公司，特別我講彼个 department 啊。嚇，然後講 department 不要緊嘛，逐逐間公司阮有彼个 department 的。所以我佇 engineering 做工，然後我佇 engineering department 會做工。咱 engineering department 佮 molding department 吼是離真正遠真遠的，因為像 engineering 逐擺有 customer 啥物來嘛，所以伊佇外口的。咧 molding 是逐擺人做工的所在，operator 做工的所在，所以佇後尾後尾的。咱有一日會時樣就斜講斜講，看著彼个 molding 彼邊 operator 成個面色無物對片哈，因為我行過有當時行物件過去彼邊有行過的嘛。看下像無物對片哈，然後嘛去八卦去問一下，我講欸到底啥物事？伊講 molding 這幫垃圾怪怪咧，彼个 product 逐擺做好的吼，下佇桌頂位吼，毋是亂去呢，已經擺好啊，毋是亂去呢，就是家己共落塗跤，因為無人佇彼邊，你知？你家己肯拍共落塗跤。哦，使家己做插亂物件，插亂物件啦。哈，你講哈，了伊講有時彼个 small thing 啊，成個彼个樣做好一百一百彼个 handphone 內邊的物件。哎呀，死要講出來。我講 handphone 內邊的物件，handphone 內邊物件哈，我無講到這間公司。彼个時我就大膽，彼時我無驚這物件啦，所以我誠大膽，我就問我問我的頭家，欸有物件愛舉過去 molding，我共你舉過去。他說無驚，你閣愛去 molding 啊？我講哈欲驚，你予我舉過去，我去 molding。哈，我懷疑啊，你欲去看。我是調，哈，我是調邊愛去看呢。我是無因無看過嘛，你嘛是實在爽啊來去看咯。那是嘛去啊，然後去到 molding 的時候。欸，真個你的 molding department 伊火吼無開了的咋？伊開一半爾，你若是陰陰啊，閣真正冷啊！我一入去啊，我個你啊咋？欸，個你啊就是 suddenly 一个彼个 chip 啊，佇我面前喊掃飛過，我共人講。哎喲！啊！喲，這 chip 飛了呢來啊！掃到你頭前去掃過。哈！佇我目睭前喊掃過，哇！我驚驚，我講行過一步，我頭無佇去啊！人講你 Alvin 講你講講歹嚇，講講歹啊你。無，彼了彼時的是，因為彼時的是，逐擺彼个像啊有事發生的時啊，逐擺吼本是等甲像阮的 department head 啊，抑是 GM 無佇的時候，伊會發生咯。特別因為毋知𪜶講 GM 啊，佮 department head 較濟是查埔嘛，𪜶有佇的時候，𪜶的彼个查埔是人，哈，人講較較較 strong 嘛，無會會刺了伊，尤其是 GM，GM，阮的 GM 是真正 strong 的人啊嘛。但是尾是，啥物物件？大南拍。你特別查埔哦，查埔哦，因為講人有賽火佇額頭跟伊小的彼邊，插落火，咱講查埔的火會較大咯。較貴啊。嗯，就是講伊按呢款物件會驚咯。這是有影咯。了了了了了，怎了？你看著西瓜，你無嚇著，你無走啊？嚇著嚇著了，咱我是著嚇著咱無辦法嘛。我本是愛舉我的 document 予咧 molding 的人嘛，你嘛打錯錯行就去哦。一行就去，啊，予我的 document 佢咪走。咱過後是，彼个 GM 轉來時，就講就講予伊聽有彼个事，因為 molding 有幾個蝦佮毋敢來做工啊嘛。那時就請師公轉來做，請伊轉來拜拜，彼做做做做，哈，等請𪜶出去外口，等是按一个拿督公佇彼邊哦。那是𪜶講，𪜶講啊，這事已經發生啊誠濟道，伊講無無奇怪啦，伊講啊，逐擺彼个彼个啊，伊講彼个拿督公不毋知換幾若个啦。哦，呀驚！我共你講，我共你講，講著葡萄牙，所以我共你講一个日本的，日本的幾个故事。有我的朋友哦，一个，說說說，一个一個 couple 咯，了一個 couple couple 啊，couple 了一個3歲4歲的囝，了搬去一個新厝無？嗯，日本啊，這是。袂是講新厝咯，嗯，進日本咯，袂是講真新咯，是講 renew renew 過的厝咯，renovate 過，裝修過。 renovate 過的，對對。了，伊就搬落去厝的時間，伊伊人就舉伊个彼个上大的房間予伊囝無，因為伊囝後擺大了算 toys 啊，按呢款物件愛 room 啊，了做一擺上大的 room 予伊囝咯。了 after that，伊人就伊伊个爸就去做工的時間，伊媽就叫阿妹煮菜嘛。了伊囝逐擺就真乖的無，無哭啥物就無的無，無著佇就哭咯。哭的啊？啊了。嗯，哭哭，無特佇就哭咯，哭真大聲，好無？啊！了，伊伊媽就想袂知有啥物大事咯，因為伊囝袂捌哭過嘛。擺哭的時間應該有啥物大事咯，伊就去看咯，看了伊伊的囝哦，就記伊個伊個窩無？哦，記壁伊壁伊，壁記伊壁無？了，伊就看伊壁咯，啥物都無無？了，伊就抱伊囝咯，抱伊囝 from 伊個彼個 cradle 咯。就抱。抱伊囝去伊 kitchen 彼邊咯，嗯，去伊 kitchen 彼邊咯，了伊囝就踮咯，就睏去無，伊囝，了伊就抱伊囝轉伊个彼個 cradle 咯，了伊無著佇閣醒無，閣哭無，閣了伊去看伊，閣是記彼個誰的壁無，了伊伊媽就覺得袂對咯，就抱伊囝去伊 kitchen 了，就無轉伊个房間咯，了伊爸轉的時間睏的時間，伊人就放伊轉去了嘛。了無著佇暗暝兩三點，你看又哭無？了伊个伊伊伊媽就共伊爸講，伊規日佇彼邊哭咯，哭袂知做物事咯。了伊爸去伊房間的時間哦，伊囝徛緊伊个 cradle 彼邊記伊壁咯。了伊爸一擺看伊壁，伊看著一個細囝，是囡仔。嗯，一個囡仔，伊伊頭哦一半進伊个伊個彼個伊伊个壁內面無？哦。你一壁哦有血，按呢款敢若予人予人按怎講，予人用用擦按呢款擦過按呢款紅紅的血啊。了，伊就緊張咯，就驚就抱伊囝轉伊个房間無，了三伊人三三个人就見彼邊無睏咯。了就早起的時間，伊就敲予彼個所予伊个人的人啊。了就敲伊就問伊做物事按呢款的有按呢款的代誌咯，伊個伊個彼邊的人就莫共伊講無。了伊就去 library 揣咯，看有啥物代誌咯。伊人 research 看啦。 library 對對對，日本的 library 了了，伊個報紙放有放緊的嘛，是講有著啥物代誌。了伊就揣伊 address，就揣著伊厝，就講伊個伊說伊個彼邊頂擺的代誌，就是講伊個有一箍有一個 family 啊，伊個爸話做工做到痟去啊。哦，係日本人就搞呢，嗬？嗯，本來就 stress 樣做工者，workaholic。對對對對，了伊就伊伊一擺 stress 時間，伊伊發燒去啊，伊舉伊囝踮伊壁啊，踮袂是按呢款踮伊壁來，鑲伊壁了按呢款拖緊過啊，了伊爸看著彼血，可能是伊伊個囝的血咯，彼個頭擺的彼一箍，彼個細囝的血咯，對對對。伊按怎按怎伊個頭角佇壁嘅是按怎？伊是按呢款鑲伊壁啊，伊你咪囡仔有死哦？伊囡囡仔死掉呀。哦，伊是舉你舉伊活落去壁遐舉驚？應該是按呢款啦。特別伊我朋友看著的，我朋友看著就是講伊個細囝，伊細囝徛緊遐話，徛緊遐無，了伊手外，無忘記伊壁遐話，然後愛舉伊頭按呢，舉伊頭出來舉袂出，按呢看無？哦，哦，這是你朋友看著，彼個你朋友的有有一個細漢的囝啦，了你朋友看著伊伊彼個死去咧，彼個別人的囝就佇壁的啦。彼一擺的彼個細囝。你干焦頭爾，還是有身軀？伊有身軀，伊個頭一半去伊個壁內邊你看。哦，所以成日你你隻頭血刮刮落去，插進去壁內面的，哈呐。對哦，一半你看著咯。喲，你你你囡仔到底壁的囡仔是幾歲啊？噶？迄個我袂知，我無問伊無。嗯，記得，你是有血啦。伊伊無血，伊是看著伊血，伊是看著。這到底插後尾的啦。嗯，你你看著伊伊伊就是講看著伊過一擺出來的時候，伊看著有血，特別早起一擺去看無了無伊血。哦，有記哩咯，你個加大咩？伊攏無了，伊攏跋走了。嗯。你這個呢？啊，這個放大海呢？嚇，啥物物件？放大海呢個係咪不講事？哦哦，我有啊。嚇講。這是我佇淡江木屋。哎喲，我到淡江木屋，定估嚇講。淡江木屋毋是有一間 college 咩？啊哈對。在在在彼間 college。啊，在。是唐人的 college 嗎？這是。我毋是，我佇檳城讀冊。佇檳城讀冊。毋是毋是，我是哥打人。啊，對啊。啊，你 college 嗯，彼邊。係彼個唐人的 college 嘛知哦，啊，知知。那陣時用用彼個 Chinese Society 有彼個 Ghost Festival 你知哦？啊哈。這7個月是啦，7個半是，是不是？啊，那陣時啊，伊是差不多我彼陣時啊，那陣時用 Chinese Society 嘛愛翕一齣鬼戲啊，你知哦？啊。愛佇。哦，這是你 college Chinese Society 啊。哈哈，伊愛彼個 during 彼個 festival 是愛放予人看，愛嚇人的嘛。那陣時，𪜶就去買兩個彼個尪公仔，彼種金童玉女啊。哦哈，這人死人店的啊，死人的。啊，then 就放佇其中一個 faculty 的門前嗰隻，一個 faculty 的大門位吼，左邊一個，了正邊一個。哈？毋是毋是，彼是佮了人已經對啊，毋是彼個 faculty 的大門位。 faculty 啥物？我想你 faculty 毋是教冊啊？無啦，一個 school 啦，以前有 School of Business、School of Art and Science 㗎，啥物 School of 啥物幾个嘛，Engineering 啥物啊。咱伊其中一個 school 吼，伊一個 school 就是一個 building 啊嘛。所以彼個 building 你入去的時，直直有一個大門入去彼個 building 啊嘛。所以彼時𪜶翕彼個戲的時，已經是暗暝，就差不多八九點彼天已經暗甲了啦，就嚇，咱都知，但是我誠靈的嘛。是咩？咱是，但是我靈愛死的。𪜶就佇大門位倒邊係一個，正邊係一個，假的啦。咱是我朋友是 Chinese Society 的嘛，咱𪜶叫伊去鬥跤手翕戲彼嘛。咱是伊去彼邊啊吼，一入去的時候，伊看著彼個尪公仔是面對面的，你講你看我看你彼個。但是彼時已經無人啊，就我的 friend 兩兩間 friend 啊，伊就行入去彼個 building，因為咱看著彼個尪公仔是罕擺的，咱伊一行入去，起個樓梯，無起個一層樓，我就無你起個一半咧吼。那是伊佇樓梯位拄著朋友，伊朋友來講，啊，伊啥伊講伊講，伊會共伊講啥個我無創哈，伊講伊會轉厝，那是伊就較咩？伊若啥無對面咧哈？若啥無對面，伊講伊伊共伊朋友講我愛走了，那是伊朋友嘛無門，啥物嘛加轉哦，那是一落樓跤出轉彼個大門吼。彼個伊看著彼個尪公仔，彼個下 direction 無相去啊，你知無？哦。啊，本來是面對面的嘛，咱當然是隔了兩個，隔了上去外口去。哎喲！咱是只是無人啊，就彼個 security guard 是無行去彼邊，而且𪜶佇樓梯行去，行去一半，伊講伊會 inform 係叫人講我愛轉啦嘛。咱一落轉來時，目你無夠兩三 minute 內面的事。了彼邊周圍閣無人，欸，發生你看的事發生哦。你你有翕著，有翕著。無翕著啦，那伊𪜶啊𪜶翕的時候，𪜶所謂𪜶共去共彼個東園彼個河彼邊喎，東彼邊毋是有一個河真正大个 foyer 的嘛？伊河頭前真大个 foyer，咱是伊看著樓頂彼邊是有一條走廊彼的啦，伊看著有一排的人坐佇彼邊，伊看著一排人坐佇彼邊，𪜶的 camera 有翕著一排人坐佇彼邊， camera 彼個 cameraman 一頭女的翕著，伊看著伊透過 camera 伊看著翕著一排人佇彼邊。了我欲看 video，就 video 我欲看。毋知我無記得，因為我毋是 Chinese Society 的嘛。啊，各位聽眾，若是你是聽著是頂到時啊，你係咪咪 college 嘅 Chinese Society 錄 video 放我看。哈，咱伊是 upload 你 upload 去 YouTube 嚇。哈哈，YouTube YouTube。伊個個裡呢，佢講伊翕著一排人坐佇咧，有一個老阿伯按看咧，𪜶，但是𪜶驚，因為𪜶 before 翕戲的時，𪜶無去拜過嘛，所以𪜶就講啊，今暝到此為止莫翕啊，等第二日去翕的時候，拜過個了，規個學堂拜啊吼，過來翕啊都無事啊。哦。哈。其實呢個白頭都未翕嘅時會拜成啊。平時翕相影咧，係了。我毋知啊，因為彼是暗暝啊嘛。咱有一道是哈，我佇淡江門仔的厝，阮拄過個裡呢。你講講講。彼時是 weekend 嘛，早起啊啦。你蹛淡江門仔咩？哦，你頂到讀冊時你蹛邊啊？哈，讀冊時講彼個 flat 位啊。哈，我係蹛彼邊。我嘛蹛彼個 flat，哈，我係蹛彼邊 flat 咯。然後嘛蹛佇其中，我是蹛樓跤，我蹛高樓的，你知無？那時我早起我醒啊，彼日就是我會記是 weekend 啊，因為我免去讀冊嘛，所以我會使睏較晚晚嘛。啊，就睏去醒的時，我就感覺著有人開門的聲。對，伊講我厝的人開門。幾幾若人？無無無無，三個人啊，三間房間一個一個房間一個人就對啊啦。那時我就聽著有人開門出去的聲。咱出去啊，咱閣入來入。這樣伊出去一下，過後無無一下咧，閣聽聲伊轉來，哈那嘛，你知無相聲嘛？伊出去是先開房門啊，先啊開鐵門嘛，啊入來是先開鐵門啊，佮開房門嘛。啊就聽著哈那聲，啊無插伊，我想我後生啊無插伊，然後就看著有你佇門的彼個空位，你看著人行過啥物，你會看著嘛？彼個伊早起嘛，我看著有一個影，兩支跤的影，徛佇我門頭前，啊我就想，欸，直直是我後生啊。講，哎呀，我嘛起來，本來起來，我講等伊來敲門啊，敲門啊，共爬起來嘛。那時伊無敲門喎，伊閣伊閣嗯。一直徛佇邊的門。哈，一直佇徛佇邊，了後我就無插伊，我想伊徛佇邊做啥物毋知，了啊，了無插伊啊吼，嘛是睏咯，睏咯，睏了我醒起來時，我都問後生，出去你揣我啊？伊講無哦，伊講我目睭較青爾，伊講彼時一點幾啊，伊講我目睭較青爾。了我講，第二个房間彼叫咧，我講，因為阮三个人蹛彼間厝爾嘛，所以講，伊彼叫啊，伊彼個昨日就轉厝啊咯，伊講，嗰時水水啊，無人哦，咱所以去問翁公，咱有影有哦，有人對著我咯。啊，咱是伊共我做做到去。你講話，你行路的時間，你是講你你跤莫拖，你袂使。對，你跤莫拖，你也袂使用伊个，你知你跤指無？用你有的人嘛是用跤指按呢款行路的。按怎啊？真假真假？你知你你你跤嘛是？heel heel 啊！對對，袂使用你 heel 的位。哦，heel 就後尾叫咩？嗯，跤叫咩？跤底後尾的跤尾跤尾啊，朋友，莫拖跤尾啊！你跤尾袂使講有空咋？你愛用跤尾按呢款落去先落去了，你按呢款按怎講啊？袂知按怎講啊？我無熟路，翕相影翕相影翕 video 來教人怎行路，本來好見教人怎行路，佮袂予鬼對。伊就是講你後，你是講你用你 heel 按呢款行路哦，伊伊個彼个垃圾物件就是會當經你後尾按呢款攝落你跤。哦，我知我知你講咩啊？伊是講啊，你行路時候，你莫成個頭前的遮你先踏了後尾彼一空咧是按呢個入去你後尾位，because 這特佇後尾時，伊就你你頭前你再動著後尾 heel 無動著的時候，伊規個攝入去內面吼。對對對對對對。所以 satu kali 特別行路成個 monster，然後衝衝衝咁來行。因為咱講，伊咱講按呢款行，伊袂對路咯，對袂著路。哦，嗯，咱差不多欲了啦，節目仲有40幾分鐘啊，了閣啥物閣接學這个這个有閣有幾個事哦？有。閣講啊，閣講一个，一人講講一个。我朋友伊就進 Tokyo，在 Tokyo 的房間嘛真貴的咯。了無著佇就看著一个真便宜無？了好大間咯，伊就看著哦，這个好咯，就去踅咯。所以咧，隔邊睏的時間，伊暗暝就聽著人見伊的彼个，你知 Tokyo 的 room 大本是細咯，就是講伊 bedroom 佮伊的 living room 一個 room 爾無？哈哈。你就看著伊 living room 彼邊有敢若一個人的影，見伊的 living room 彼邊直直彼邊 circle 無？嗯。行路按呢款 circle circle circle，伊就。是是是，你看啊。嗯，伊就想講伊做夢咯，就兩三暝定定按呢款咯。了無著佇有一暝，伊會行見伊彼个 circle 的人就見伊的面頭前按呢款看伊無？喲，按呢款看伊。伊佇睏了時看落來呢？嗯，看落來，你看到見伊面面頭前按呢款看伊咯。伊說過一擺就查某查某，我朋友，無伊個鬼，伊鬼，伊鬼查埔。哦，成個頂到雲吞你看到伊支衫咧叫，哎，記記記，驚咯喲。了伊一擺我伊就是講按呢款說歌說歌咧，伊一擺說歌了的時，伊就去看伊一擺，了伊又去說歌了，伊又看伊一擺。喲，了伊袂叮當咩？你無做只驚看到你朋友？伊袂叮當咯，了伊就驚咯，伊伊按呢就按呢款的，伊就講袂是做夢了嘛。了伊個伊跋落伊新厝的時間，有就有一個 carpet 無真大，彼個好貴的 carpet，就見伊個彼邊。對，進伊 room 內面咯，了爬伊個 carpet 看的時間，伊看到一個人的，彼個人死掉的時間，伊攏嘛是用彼個 paint paint 伊個人的印哦。啥物畫伊面了？袂是袂是，伊你知彼個一擺人死的時間，伊媽打來的時間嘛是啥物 paint 伊個彼個人的印。哦哦，成個人講人死死，毋是平常死死咧，只是成個人著 murder 是著物是，伊用共擦畫，伊共作咧畫一個較痕的啊。對對對對對，伊看到彼個痕咯。喲，到底伊 living room 塗跤呀？所以對對，洗袂掉咯。了伊伊伊較予伊个彼個所以伊個人厝咯，就講，共伊講伊伊袂當了，伊莫睡咯。喲，其實你頂當時彼隨時無看著，係是彼個人看你行行行行起來才看著。袂是伊伊來的時間，伊 carpet 真哦，到底 carpet 會對對對對，伊 carpet cover 緊伊彼個物件嘛，你就無看著咯。你無著佇有一日伊就 curious 因為伊聽聽過按呢款的故事嘛。伊就去變來看咯，有影是有一個人的彼個偏見彼邊咯。記哩，日本人的鬼都無記哩啊，日本人的鬼都無驚。嚕咧嚕咧啊！這個了了，閣有講，了閣有講，伊個火車話，逐擺嘛是真啊，人跳，聽到跳自殺的啊，自殺對。了，你是講是欲看會著的彼款話，陰陽眼的啦。有幾若朋友是按呢款嘛？了，伊有陰陽眼的人，你會看著伊會講，伊伊死掉的人話，見彼邊自殺的彼個，予伊 train 弄過的人話，就見伊個 train 的樓頂彼邊坐緊的無？這到底伊出伊伊 train 頂面啊？伊火彼個火車頂面啊？伊嗯伊，我講聽我講聽，攏若是有坐咧電車坐火車的人啊，喺你過暗坑的時，到底咧地底時，過時，你看著一個面，閣咧過到邊啊，看過。啊，彼個我本捌聽過咯。驚咯，彼個鬼戲我就做就驚鬼戲。伊人講話，彼個一擺看著的時間，彼個人就會破病咯，是講無無去創物件來講會死咯。哦。較濟你看會著面的話，就是講伊鬼真啊兇的吧。哦。我頂到的是，我聽我一個朋友講，這日本就到日本本啊，我一個朋友共我誠熟的啦，所以我知我知知伊袂騙我，我會頭毒來，我是這個伊是騙我。伊伊共我真的 friend 誠 friend 的，伊伊就伊就轉去日本，伊巴士嘛，伊巴士一年了，伊轉去日本是轉去成個去伊幫彼邊成個 pay respect 的了後。你咪是對起望位啊！伊就伊就講看到伊去，伊伊是 photography student 就搞翕相影的嘛，所以就講話到彼邊伊望彼邊較媠呢，伊風景啊，伊就無想，伊就無想，伊講是大美國誠八九年本的嘛，你是對去伊擺望彼邊，伊就翕相影咯，翕翕講伊翕伊就擺伊望彼邊就只啊，伊一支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 跳，你看伊怎麼翕，你看啥 perspective 呢跳，一支一支一支翕翕，因為翕咧就去個 app 咧就伊就 download 伊相影來看咯，嚇，到底咁對。因為就看到是，欸，就看到無想到講有人嘅，欸，翕啊，就小是無想到有人咋？因為佢看到伊小影佢注意看到時候，伊講看到伊個，伊看到面就咋？伊看到伊個，伊一個查埔，佮一個查某啥？伊講伊穿誠媠，閣穿成個，欸，查某毋知是穿基本咯，了伊查埔穿穿啥西裝呢？啦，伊講伊看到伊面。伊伊是看到伊是伊向掉，彼邊伊是講伊看到頭前，但伊面無物看會著，無無淡薄仔吼。咧伊會伊會伊是看去，按呢伊毋是看著伊 camera 咧，伊講若是伊講若是伊看著 camera 就驚死伊個。因為伊伊毋是看著伊 camera，是看著別位，特別伊看著伊頭前面淡薄霧霧淡薄。你伊身軀吼慢慢落去塗跤的時候，咱若無那無那無那透明去，你知無？你伊講伊看著伊驚一頭 delete 去，較欲翕，伊想伊較欲 delete 去哦。嗯，delete 較好咯，你咩？你是講無 delete 來講，伊攏講會衰咯。哦，我共伊講，哎呀，你真係講都無留啦，我看 email 我看我共伊講。你講我無看著伊隻鏡，伊講紅迄個 reflex 隻鏡來，較欲 delete 去啊？伊講。而且我有一擺本是我的我 partner 共我翕相影嘛。了伊是經伊个彼个叫啥物 Yokohama 彼個 China Town 的廟頭前啊。了。你有過誒？有過下嘛？有過下嘛？嗯。了伊伊伊翕了，伊就較尾 delete 掉無？我問伊做啥事咯？了，伊就共我講，伊講伊見我，伊伊看著我的面袂像人的面咯。哦，無無呢嚇？袂是無無咯，袂像，袂袂是我的面咯。耶耶，吉利？嗯，伊伊就是講伊伊袂知影物面咯，見我見我面頭前按呢款話。敢若 Photoshop 按呢款咯。哦。驚驚驚！然後這這個講未未了，人接駁啊，這是碰大海，碰大海就共人截掉嚇。嚇死我都個知。我知我聽到咯得咯得咯得。點去？點去啊！你如果如果講我都一個腦裡講驚的故事，咁樣你講講緊就煞。啊，驚的故事，死啊！切到袂記啊！我共你講一个。這个是，這是我媽的啦。伊伊真正夠力，只伊有一道是伊做夢，伊伊請起來就共我講，伊講，欸，我夢著你的 father，我 father 過身的啦。伊講我夢著你的 father 吼，帶我去一個人的funeral，伊講彼个 funeral 真正 special，伊講大家用紅色的，伊講，because 你超過毋知90歲個100歲，你著愛紅紅個了的嘛。那陣時伊講，伊看著我的 father 坐佇邊拍麻將啊，伊講那陣時。伊伊就去予白金漢咯，那陣時嘛就第二日呢吼，伊就伊就收著講啊，住住住住爸，閣在 pass away 啊，哈，那陣時伊就去，伊就就就朋友嘛，就是去予白金啥物的嘛，那陣時伊去到彼邊咧，伊就青驚，伊講 exactly 像佮像像，伊看著夢內面看著的物件，你係咪是？你無特別無看著你爸啦，你爸無佇邊拍麻將。無啦，彼時我阿媽去的時是日頭嘛，咧我爸出來去時係暗暝嘛。哦。哈。啊，聽你嘛是彼个 psychic 的。係咪 psychic？可能咯，psychic 咯，psychic 的時啊，你你會知啥腹肚有淡薄，還是還是你看著，啥你嘛是世界人看命。奇怪物件看著伊伊會知咯，彼款人就是叫 psychic 咯。即你你較早人別人物件看袂著，你你會成個人猶未發生的事啊，你會知先啊，啥你看過先啊。咱講話，咱講話，逐個人就會就會有按呢款的無？咱是講你你的彼个 sixth sense 會較厲害來講，就會知咯，你會 feel 會著咯，你會記得咯。你是講你 sixth sense 袂厲害，你看了你就是按呢款袂記得咯。哦。未知我我我你是是夢，你暗暝暗暝夢著時你袂記起啦，真係是。嗯。啊，特別我當時我本會。你本會嚇？有可能會會會走有人我我我是我是會是啥物？意思想講我做夢，還是我這個細漢啊？我做夢著我我夾我有一個新的 handphone，那陣時隔無2禮拜，肯定我哥就問我會得愛 handphone 無？欸，你人捌你人捌做過夢講，你你一擺見伊夢內面真濟人予你物件按呢款，了你你你一擺試著是夢按呢款，你莫醒哦你。哦，哈，捌捌捌捌捌，啊，我頭擺是，我頭擺是夢著嘛，內面只濟物件食咧，我未食著就醒起來哦。欸，John John，我問你，你你你是袂是 O？你 blood type 是袂是 O？毋是喎，我 blood type 是啥物啊？我 blood type 是 B 哦。啊，咁你共我講，啥物事你甲 blood type 有有 O 的人啊，啥物物件就是先小食的咯。哦，我是 O 的。欸，特別有影，攞我細漢就是啊，我猶未出世呢，人講我都毋食咧。因為因為人講我媽的 pregnant 我的時候，伊講伊你媽的毋捌按呢貪食過，pregnant 你的時，啥物鬼嘛愛食？伊講啊，看著人食呢袂當的，就愛食的。你我我出世的時候，細漢時，人叫我袂食三姑仔咯，就是季節做掉的時啊。啊，這你現在大聲樣添？是咩？嗯。哈，按呢會哦。啊，會啊，差唔多不了啊。哈。我怪節三姑是咧，講講講我好笑的物件，無等我對手。啊哈，講好笑的物件講。啊，講講貪食的故事，講來一下予恁聽。我細漢的時候咧，我真正 suka 食彼个燒雞皮的。啊，我嘛食。有一日是我媽就買一隻燒雞，放光喺佇桌頂。彼時我甲我真正細爾，毋知兩三歲遐爾。啊，我爬去伊桌頂吼，我爬去桌頂吼，我規隻燒雞皮我拆甲咱來食。變做無皮。欸，伊講食彼個雞皮，我食較濟咧，講你目睭彼邊會細一粒一粒的，是有影無影？無影啦，我食那濟雞皮我無成粒。我食濟嘛，我食濟濟，我食時間食雞皮，我時間食皮，你食雞皮的。係咯，你嘅你我講聽雞皮啊，變頂有通食煎雞皮較好了。那麼食過煎雞皮？雞皮呢？啊，咁你叫雞皮來煎，你知喲？你去你這個，聽到我去食是就到 Gurney Drive。咩？有有有。雞皮呢？敢若食雞皮呢，比四百好了。好了，那時我是啊，我到這邊本來是往煮煮雞湯的時候，伊皮我買個雞雞腿嘛啊，毋是腿，毋是你一支啊邊啊，你拔下的啊，你打一根打的，我共拆伊肉落來啊，伊皮去遐肉個肉個骨來煮湯的是伊皮我共去下攢淡薄胡椒粉鹽啊是，共去補者這阿粉的補啊，補個伊伊油滴滴出來，共恁共恁哇四百好了。欸欸，發到要咩？你話講講你你嘴發得枵啊？自己自己做啊，自己講。 Alvin Alvin 講你你嘴發得枵了。哎呀，感謝，欸，感謝我人碰大海來共阮講經，告訴特別袂記起啊，所以啊啊，不記啊，一擺過過，但講看著鬼是講臭話就走啊嘛。是咩？不要講的喎。嚇，你嘛對無？你若是講你一擺撲生我，你你的彼个，你你身軀的彼个三六火啊，比會比大咯，真大，了伊伊一擺大來講，伊驚咯，伊驚你就走咯。哦，你是講啥物？你一一暝臭還是你火較懸去吼？袂是袂是，你一擺撲生的時間。咩撲生啥物？你 angry？哦，起哄。嗯。我不要聽你沙拉話的話。你起哄的是哦。嗯，你 angry 的時間，你你火會變大咯，一擺變大，伊看著伊驚，伊就走咯。嗯嗯嗯嗯嗯，所以這起哄的時，伊火就旺。哦，撲聲撲聲撲聲，我毋知咩意思。撲聲啥物？Alvin 是毋是啊？Alvin 毋是檳城人，阮遐。啊，毋知咧，Alvin 當然就是 live show，毋知 Alvin 毋知是是檳城人。I think Alvin 毋是檳城人，遐伊閣曉聽撲撲聲，我是要講撲撲機。OK 啊，感謝各位聽眾，啊啊，這攏聽好，希望攏毋通驚驚啦哈，今日去拜尪公者，欸欸，了別日別日咱個別日咱姑姑，我是講姑姑講一單，若是當有鬼故事，別日攏就是聽眾聽著了袂驚講的曉，我無久無久我就會佇檳城福建錄音的時，就會做一個檳城福建的會鬼的故事的啦，就是先我揣著幾个人講講，就走來講。了我攏當今嘛，我若是較濟，我若是有做 live show 時呢，無較濟做 recording 的時，我就做 live show 本 live show 一隻少人肯聽呢，八人通聽呢，所以若是你欲來參人聽，特別你閣莫參人講呢，你就使去啊注意看看，阮其實 recording 的時，你會使來本咯。也記欲知其實來講，你你去我檳城福建的 forum 的論論壇的位啊，檳城福建 .com 位，一去訂論論壇的就去到啦。感謝日本啊，誒，麗浪加加胖大海，胖大海啊！你真厲害，別日咱個講話叫你媽講嘛就。啊，會使你直拍電話予伊，不要用 internet。啊，不要緊，不要緊，我拍予伊，啊是我對邊個是去訪問伊啫。會使。嗯，OK，感謝各位聽眾，各位聽眾，下禮拜再見，講毋對，是，下禮拜再見，拜拜。 OK，拜。